นุโมทนาบุญ สาธุ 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 อนุโมทามิ เอามุมของสามฝ่าย เอาคิดว่า สาธุ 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 อนุโมทามิ ครูบาอาจารย์เขานิมนต์ฮับบริวารทั้งหมดบาดเดียวเลย ไป นิมนต์ เอาฝ่ายก่อนก็ได้เนาะ ฝ่ายเนาะ เออ เอาฝ่ายมาเข็น ฝ่ายมาเข็น เอาแม่ตู้กับอันนั้นตั้งหน้า เอาแม่ตู้กับพ่อกัน เอาเดี๋ยวก่อน ให้ญาติโยมอนุโมทนาบุญ แม่ตู้ เอาใส่ขันน่ะ ประเคนใส่ก็ได้ บ่ต้องย่อ บ่ต้องไปไหนหรอก บ่ต้องไป เออ เออ เอา สาธุ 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 อนุโมทามิ เอา ญาติโยมมาทีหลังก็ซอกหาสถานที่เด้อ ซอกหาสถานที่นั่ง เอาเขามาเขียน มาจื่ออยู่เพิ่นไปนั่นนะ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมา จะ โลกา ธิปะติ สะหัมปะติ กะตัญชะลี อะนะทิวะรัง อะยะจะถา สันติทะสัตตะ ปะละสะคะสะติกา เทเสตุธัมมัง อะนุกัมปิมัง ปะชัง สาธุ อาราธนานิมนต์เถิดข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะภิตะเร ถะ กัลยาเณ ปาปะจิตตัง นิวาระเย ทัณฑัง หิ กะระโต ปุญญัง ปาปัสมิง นะ มัชฌิมโนติ ขอนอบน้อมคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม พระอริยสงฆ์เจ้า แล้วก็ขอโอกาสพระเถรานุเถระคณะสงฆ์ ขอความสุขความเจริญในศีลในธรรม จงบังเกิดมีแก่คณะศรัทธาองค์ตนญาติโยมทุกคน มื้อนี้ก็เป็นที่ทราบดีว่าเป็นมื้อทอดกฐิน อยู่ที่วัดถ้ำจันได วัดป่าถ้ำจันได โดยการเป็นเจ้าภาพก็คือแม่ตุ๊จันนวล ศรีประเสริฐ พร้อมด้วยลูกด้วยหลานญาติมิตรสหาย บ้านใกล้บ้านไกล บ้านใต้บ้านเหนือ อ้อมแอ้ม แล้วก็ในนครหลวงเนาะ ก็มาร่วมหลาย ก็ยังทยอยมาอยู่ ก็ยังทยอยมาอีกอยู่ ก็ขออนุโมทนาชื่นชมยินดีกับออกตัวญาติโยมวัตถุทุกคนที่ได้มีศรัทธาเข้มแข็งมั่นคงในศาสนา ได้ยินข่าวว่ากฐินปีนี้ยิ่งใหญ่อลังการ เดี๋ยวสิตั้งชื่อว่าจังได๋ดี อภิมหากฐินว่าซี่นะเนาะ เออ มันใหญ่เด้ และก็บ่เคยได้ยินอีกที่ใด ว่าถวายดินตั้ง 22 เฮกตาร์ พร้อมด้วยกับ 11 เฮกตาร์ สองวัด แล้วก็มีห้องน้ำอีกสี่ห้อง มีหลายๆ อย่างเนาะ ถึงว่าจักสิพรรณนา อาจารย์เวียงศักดิ์จนอ่านบ่หวาดบ่ไหว สิเป็นวินเป็นลมเนาะ แสดงว่าหลายอย่าง กฐินปีนี้ถือว่ายิ่งใหญ่อลังการ ก็บ่เคยมีที่ใด คงจะมีบ่อนเดียว แล้วก็เขาจะหมดเท่านี้เนาะ หรือจะมีต่อก็บ่จัก ผู้ใดสิเลียนแบบก็เลียนเด้อ เลียนแบบ เอาดินมาเป็นบริวารกฐิน เคยเห็นบ่ล่ะ ถ้าบ่เคยเห็นก็เห็นซะบัดนี้นะ เป็นไปได้ไหม อาตมาเว้าแล้ว ต่อให้เอาประเทศลาวเนี่ยนะ มาถวาย ก็ต้องเป็นบริวารกฐิน กฐินมันใหญ่กว่าเด้ กฐินนี่ใหญ่เป็นผ้าเนาะ ผ้าแต่ว่ามันใหญ่กว่าทุกสิ่งทุกอย่างอยู่ในโลกอันนี้ ถวายเบิดในโลกนี่นะ คันว่าขอถวายโลกนี้เป็นบริวารกฐิน เป็นเพียงบริวาร เป็นประธานบ่ได้ ผ้านี่เมื่อกี้เนี่ยถวายไปนั้นน้อยๆๆๆ ราคาบ่แพงหรอก แต่เป็นประธานเด้ นั่นน่ะ ที่มาร่วมกันเบิด จะมูลค่าเท่าใด ร้อยล้านตื้อเท่าใดก็อย่า ก็เป็นบริวารคือเก่า เห็นปะ ฉะนั้นกฐินจึงยิ่งใหญ่มันอลังการ อาตมาจะบ่สามารถจะพรรณนาได้เด้ เมื่อคืนนี่ก็เทศน์ฉลองไปแล้วเนาะ ก็จะบ่เว้าหลาย อย่าห่าง ก็ขออนุโมทนานำแม่ตู้ ผู้มีศรัทธาเข้มแข็ง แล้วก็ออกตนญาติโยมที่ได้มาร่วมกัน ครูบาอาจารย์ แต่ก่อนบ่อนนี้ก็เป็นป่าเป็นดง เดี๋ยวนี้กลายเป็นวัดเป็นวา ภายในบ่ฮอดปีซ้ำ ฮอดปีหน้าเนาะ ปี 2023 จั่งครบรอบปีหนึ่ง สามารถพัฒนาถึงสองวัด มีกุฏิวิหาร มีศาลาหอฉัน มีห้องน้ำห้องท่า ครบบริบูรณ์ แต่ว่าเร่งเครื่องอย่างดีเนาะ ถนนหนทางเป็นจั่งใด ไปมาได้สะดวก อันนี้ก็ย้อนการสนับสนุนของแม่ตู้และก็ลูกหลานของเพิ่นทั้งหมดเนาะ ลูกชายสองคน ลูกสาวสองคน และหลานเพิ่นอีกหลายๆคน แล้วก็พี่น้องเพิ่นอีก ร่วมกันสนับสนุนงานอันนี้ จึงเป็นไปได้ด้วยดี อาตมาก็ขออนุโมทนาชื่นชมยินดี และก็ปราศจากว่าได้เอาตนญาติโยมบ้านอื่น โดยเฉพาะบ้านแจ้งสว่าง บ้านหนองกุง บ้านนาเทศ และบ้านนี้อย่างแถวๆนี้โพนฆ้องบ่ และบริเวณอ้อมแอ้มเนาะ ที่มาซอยบ้านนาดี ก็ถือว่าเป็นหลัก เอามาซอยงานนี้นะ ทหาร อ้ายน้องกรรมกรทั้งหลาย ทหารอยู่แน่น่ะ มาถางเนาะ นุ่งชุดธรรมดามา ไม่ออกเฮ็ดเวียกอิหยังน่ะ ท่านว่าเป็นนายพันเอก ปัดโธ่ นายพันเอกมาถางป่านะ พอที่เก่งเนาะ สามารถเอานายพันเอกมาถางป่าซอย ไม่ออกมาอีหยังน่ะ โอ้ย ยังได้บุญนำซะหน่อย โอ้ อย่าถือว่าอาตมาบังคับเด้อ โดยบ่แม่น เพิ่นเอามาเอง ก็ถือว่าประกอบส่วนเบิดเด้ แม่นเจ้าปู่จันได ถ้ำจันไดเนี่ย ชื่อเพิ่นว่าจั่งใดฮู้บ่ เจ้าปู่อยู่ถ้ำจันไดเนี่ย เจ้าปู่เวียงแพนก็ประกอบส่วนได ได้ยินข่าวว่ามาสุดมื้อนั้นสุดมื้อนี้อยู่เด้ เพิ่นมาให้กำลังใจเนาะ ครูบาอาจารย์มานอนนี่เพิ่นก็มาปลุกเด้ ได้ยินข่าวอ่ะ เพิ่นบ่อยากให้นอน เพิ่นอยากให้สวดมนต์ทั้งคืนเลย อาตมาเองก็ถูกปลุกคือกัน มานอนอยู่นี่แหละ อ้าวล่ะ สำหรับงานนี่ เอาฉะนั้นเนาะ สถานที่นี่ก็เป็นสถานที่ศักดิ์สิทธิ์สัปปายะรมณียสถาน สถานที่รื่นรมย์ สถานที่จบงาม สงบร่มเย็นเป็นสุข มีถ้ำเป็น 10 กว่าถ้ำบ่เด้ ยังบ่ได้เปิดเป็นทางการเนาะ เปิดแต่ถ้ำเดียวนี่แหละนะ แล้วก็มีพระพุทธรูปเป็นว่าเฉลิมฉลองไปแล้วเมื่อเดือน 6 ที่ผ่านมานี้ แล้วก็ปีใหม่ บอกข่าวบุญต่อไปเด้ บอกอ่อยเหยื่อกันเด้อ ปีใหม่ก็คือนี่แหละ เข้าดาวเด้อ สวดมนต์ข้ามปีเด้อ ตอนนี้กำลังเฮ็ดฮอยพระบาทอยู่นี่ ทางด้านทางพุ้น ที่สวดมนต์ฉลองส่งท้ายปีเก่าต้อนรับปีใหม่ ต้อนรับส่งท้ายปี 2022 รับปี 2023 ผู้ใดรู้สึกว่าตัวเองโชคบ่ดีนะ เฮ็ดหยังก็บ่ขึ้นบ่เกิด รู้สึกว่าเจ็บไข้ได้ป่วยจังได๋บ่มาลองจ้องแจ้ง ให้มาสูตรซะ ขับไล่อันเนี้ยบ่จบบ่งามออกจากครอบจากครัว จากเฮือนจากซาน จากตนจากโตเนาะ โรคาพยาธิ อันนี้บ่จบบ่งาม ขับไล่สูตรออกให้หมดนะ มาเด้อ มาร่วมกันเด้อ มาร่วมกัน เอา 3 มื้อ 3 คืน บ่แม่นเฮ็ดโลเลเด้ เอา 3 มื้อให้ครบรัตนตรัยเลยนะ ฉะนั้นเพื่อบ่ให้เสียเวลาหลายเนาะ ถ้ามีเวลาก็จะเว้าต่อหลายๆ เบิ่งโมง เขาก็มีโมงอยู่ เหลือเวลาน้อยเดียวนะ ก็จะเว้าบุคคลสี่ประเภทให้ฟังเด้อ บุคคลเฮ็ดบุญสี่ประเภทให้ฟัง บุคคลประเภทที่หนึ่งนี่ มักเฮ็ดบุญอยู่เด้ แต่บ่ชวนหมู่เด้ ถ้าเบิ่งเด้อ พวกนี้เด้อ เฮ็ดบุญลอยเฮ็ด พวกนี้น่ะไปจอบเฮ็ด บ่ชวนไผ บ่คือแม่ตู้จันนวลเด้ แม่ตู้จันนวลเพิ่นชวนแม่นบ่ มาหลาย บัดนี้ผลออกมาเป็นจั่งใดล่ะ ได้บุญบ่ ได้บุญ ได้บุญผู้เดียว บัดนี้เพิ่นบอกว่าอานิสงส์นั้นมาฮอดเนาะ ไปเกิดอยู่ไสกะยา เกิดมาจะเป็นคน มั่งมีร่ำรวย เป็นคนรวยเด้ ร่ำรวยแต่ว่าบ่มีพี่ บ่มีน้อง บ่มีลูก บ่มีหลาน เอาบ่ล่ะแนวนี้น่ะ เอาบ่สไตล์นี้น่ะ ตัวเองเฮ็ดได๋ ตัวเองเป็นคนเฮ็ดเองได้อันนี้น่ะ ไปลอยจอบเฮ็ดหม่องหั้นจอบเฮ็ดหม่องนี้ เฮ็ดก่อนเฮ็ดก็บ่ชวนผู้ใด เฮ็ดแล้วก็บ่แบ่งบุญให้ผู้ใดอีก ย้านหมู่ได้ลื่นว่าซั่น เออ จั่งซี้ก็มีนะ คนทางนี้ก็มีเว้ย ย้านหมู่ได้ลื่น โธ่ ให้มันลื่นก็เป็นหยัง เออ เจ้าของก็เลยได้ผู้เดียว เกิดมาผู้เดียวโคโล บ่มีลูก บ่มี เอ้ย เมียมีบ่เนาะ เมียนี่เนาะ บ่มีเมียก็บ่จัก มันสิบ่ชวนบ่เว้านี่นะนี่ อ้าว บ่แม่นอีหยังดอก บ่มีบริวาร ออกตัวนี้อยู่ เฮามีแต่โภคสมบัติ แต่บ่มีบริวารสมบัติ ไอ้พวกบ่มีลูกหั้นนะ เป็นหมันหั้นนะ แม่นพวกนี้แหละ ข้อยเบิ่ง ข้อยจอบเบิ่งนี่ อย่าเครียดเด้อ เว้าไปตามเพิ่นเว้าดอก แล้วก็บ่มีญาติพี่น้อง บ่มีหมู่มีพวก เฮ็ดหยังก็จอบลอยเด้อ อันนี้ก็ข้อยก็ว่าบ่ม่วนนี่ ไม้ลำเดียวล้อมฮั้วบ่ขวย ไผบ่พร้อมแกงบ้านบ่เฮือง ไม้ลำเดียวบ่เอิ้นป่าเด้ เฮือนหลังเดียวก็บ่เอิ้นบ้านเด้ เออ ฉะนั้นต้องสามัคคีกันไว้เหมือนข้าวเหนียวนึ่งสุกใหม่ อย่าสู่เพแตกมากเหมือนน้ำถึกข้าวเหนียว ฉะนั้นต้องอยู่กันคือเฮานี่ เฮ็ดหยังก็เฮ็ดนำกัน ซอยกันแบก ซอยกันหาม ซอยกันยก ซอยกันยอ ครูบาอาจารย์ก็เหมือนกัน เห็นบ่ล่ะแม่ออก เป็นตาหน้าอนุโมทนาชื่นชมยินดีเป็นที่สุด เออ ครูบาอาจารย์มาหลาย มาร่วม เนี่ย เอาตัวญาติโยมกลับมาหลาย ที่ว่าสถานที่แคบไปหน่อยหนึ่งเนาะ คืออาจารย์เวียงศักดิ์เว้าแล้ว สถานที่แคบอยู่ แต่ว่าใจบ่แคบ นี่ ใจของครูบาอาจารย์ก็บ่แคบ ใจของเจ้าภาพก็บ่แคบ ใจปู่เพียพันธุ์อยู่นี่เด้อ ชื่อจำเพิ่นเด้อ ปู่เพียพันธุ์ เพิ่นอยู่นี่เด้ เพิ่นปกป้องคุ้มครองปู่เพียพันธุ์ อยากเห็นเพิ่นบ่ล่ะ อยากเห็นแล้วบ่บอก เขาก็สิบอกให้เพิ่นไปหา เออ บ่อยากเห็นก็แล้วไป บางคนก็มาขอเด้ อาตมาน่ะ เอ้ย ไม่เห็นแม่ออกเพิ่นมา เพิ่นเฮ็ดอีหยัง สงสัยเพิ่นมีแนวอยากได้เนาะ เออ อันนี้บ่ฮู้นำเด้อ บ่ฮู้นำ จะถืกหรือบ่ถืกก็บ่ฮู้แหละ เรื่องของไผของมัน อ้าว ข้อที่สองเนาะ บุคคลที่สองนี่ อันนี้นี่เด้อ ชวนแต่หมู่เฮ็ดบุญ แต่ตัวเองบ่เฮ็ด อันนี้น่ะ กลับกันเด้อ บัดนี้เพิ่นนี่น่ะ ชวนหมู่เด้อ ไปเด้อ ไปทำจั่งใดเด้อ กฐินเด้อ ทำจั่งใด เพิ่นกำลังเฮ็ดห้องน้ำ กำลังเฮ็ดกุฏิ กำลังอนามัยเด้อ แต่ว่าตัวเองบ่เฮ็ด จักเกิดอีหยังขึ้น อันนี้นะ เป็นจั่งซี้นะ เอ้า อันนี้ส่งออกมาแนวใดบัดนี้นะ แบบเดียวกันเบิดนั่นแหละ มาในเกิดมาชาตินี้ โอ้ย จะเป็นลูกหลายอันนี้นะ เออ เมียสิหลาย บ่ฮู้เด้อ สงสัยเมียก็สิหลาย หมู่พวกบริวารหลาย แต่ว่าเป็นคนทุกข์ เห็นบ่ ตัวเองบ่เฮ็ดเด้ซั่นน่ะ มีแต่ชวนหมู่อะ ฉะนั้นสไตล์นี้ก็บ่สมบูรณ์ครับว่านะ บ่สมบูรณ์เลยนะ เกิดมาแล้วมีหมู่มีพวกหลาย เงินคำก็บ่ค่อยมี แต่ว่ามีลูกมีหลานหลาย มีพี่น้องหลาย เพราะว่าเฮาชวนเขาเจ้ามาเฮ็ดบุญเด้ ก็เลยเป็นบริวาร ได้บริวารสมบัติเนาะ แบบนี้ก็ยังบ่คักปานใดเด้อ เอาแบบที่สามเบิ่งดู แบบที่สามเป็นจั่งใด แบบที่สามนี่นะ เออ แบบที่สามนี่ ชวนหมู่ก็บ่ชวน เฮ็ดบุญก็บ่เฮ็ด เป็นจั่งใดบัดนี้นะ สไตล์ที่สามเลย บ่ชวนผู้ใดเฮ็ดบุญ นั่นก็บ่เฮ็ดเอง เกิดมาชาติใดถ้าเป็นคนนะ ทุกข์ให้กินใจ เป็นคนกำพร้าอนาถา บ่มีพี่บ่มีน้องนะ เป็นคนขอทาน ถือกระเบื้องขอทาน ถือจานขอข้าว กินสืบมื้อสืบเว็น ย้อนว่าบ่มีบุญ บริวารก็บ่มี ลูกก็บ่มี เมียก็บ่มี ผัวก็บ่มี บ่มีไผ อยู่ผู้เดียวโคโลเลย โอ้ สไตล์นี่เป็นสไตล์ลำบากเนาะ ก็บ่ควรเฮ็ดเด้อ อันนี้เด้อ เอาจำพวกที่สี่นี่เด้อ คือสิคืออยู่ จำพวกที่สี่นี่ ชักชวนคนอื่นเฮ็ดบุญพร้อม ตัวเองก็เฮ็ดบุญนำ คือเจ้าภาพเจ้าศรัทธามื้อนี้แหละ แม่ตู้เพิ่นก็ชวนลูกชวนหลานชวนพี่ชวนน้อง ชวนคนนั้นคนนี้มาร่วม ตัวเองเพิ่นก็เฮ็ดแล้วก็ชวนพร้อม อันนี้จะได้สองอย่าง ได้โภคสมบัติพร้อมได้บริวารสมบัตินำ สมบูรณ์แบบ เกิดมาร่ำรวยมั่งมี หมู่เจ้าแปลกบ่ แม่ตู้เพิ่นมีดินหลาย ฮะ หมู่เจ้าแปลกบ่ เริ่มถึงบางอ้อแล้วบ่ แม่ตู้มีดินหลาย เขาเจ้าเว้าดิ มีดินหลาย ย้อนหยัง เพิ่นทานดิน ถ้าผู้ใดอยากเป็นเจ้าของที่ดิน ราชาที่ดิน เศรษฐีที่ดิน ต้องเอาดินไปถวายวัด สร้างวัด จะเป็นธรณีสงฆ์ เป็นบุญกุศลอยู่ตลอดตลอด ดินนั้นบ่ได้เปื่อยเด้ จนตลอดอันยาวนาน สมัยก่อนมีนางวิสาขา อนาถบิณฑิกเศรษฐี ก็หลายๆ คนเนาะ เดี๋ยวนี้ไปเบิ่งนี่ วัดพระเชตวันน่ะ ยังอยู่คือเก่า วัดพระเชตวันน่ะ 2,000 กว่าปี ไปเบิ่ง ยังอยู่คือเก่า ยังเป็นวัดอยู่ ฉะนั้นเนาะ ถึงว่าบ่เป็นวัด เป็นบ้าน กลายเป็นบ้านต่อไป ฮ้างไป ก็ยังเป็นวัดอยู่คือเก่า ยังเป็นธรณีสงฆ์อยู่ ยังได้บุญกุศลอยู่คือเก่า ฉะนั้นผู้ใด เอ๊ะ รู้สึกว่าเกิดมาแล้วมันอึดดินอยู่นี่เนาะ ประเทศลาวนี่กว้างบ่กว้าง บ่มีดินอยู่เด้ ได้ไปเช่าเฮือนเขาเจ้าอยู่ ได้ไปขออยู่นำเขา ย้อนหยัง เฮาบ่ได้ถวายดิน เนี่ย เป็นจั่งซี้เด้ บางคนนี่บ่มีคำใช้แม่นบ่ บ่ดังเลยไป ฮัลโหล ประธานบ่ โอ้ย ไป เขาเบิด เขา ฮัลโหล อ้าว ฮัลโหล โอ้ย จั่งใดเฮ็ดบ่ ผู้เพียวพันบ่ ไปดังบ่ ฉะนั้นเนาะ เฮาต้องให้ครบเด้อ เอาหมวดที่สี่นี่ เฮ็ดบุญพร้อมและชวนหมู่ ชวนหมู่ ชวนครู ชวนลูก ชวนหลานเฮ็ดนำ เกิดมาชาติใดเนี่ยรวยมหาศาลเลยเด้ แล้วก็มีลูกมีหลาน มีบริวารหลาย อยู่ทางใต้สบาย ฉะนั้นนี่ประเภทนี้น่ะดีเด้ ฉะนั้นก็ขอให้เอาตัวญาติโยมเนาะ ได้พากันขวนขวายบุญ เฮ็ดบุญ งานฤดูนี้ฤดูกฐินก็ เฮาบ่ได้เฮ็ด เฮ็ดจั่งใดล่ะ เฮาบ่เป็นเจ้าภาพเฮ็ดจั่งใด เป็นเจ้าภาพร่วมก็ได้ ข้าน้อยขอเป็นเจ้าภาพร่วมเด้อ มี 10 พัน 20 พัน นี่หยัง น้ำไหลไฟดับแล้วกัน เอ้า บ่เป็นหยัง ท่านเบิดบ่ขนาดนี้ เบิ่งเช็ค อยากจะดังจักเทื่อนึงก็บ่ได้ดังเลยที่ไหน ดังเนาะ เอาเสียงสดเนาะ ได้ทานเสียง เพราะมันบ่ได้ เดี๋ยวมันก็ดับ เพราะว่ามัน ก็พวกเฮาเนาะ ช่วงฤดูนี้ก็ฤดูกฐิน ก็ขวนขวาย แม่ตู้จันนวลบ่เคยเฮ็ดกฐินจักเทื่อ เกิดมานะ ก็เฮ็ด เฮ็ดแล้วก็เฮ็ดใหญ่เลยเนาะ เอาที่ดินไปบริวารกฐิน โอ้โธ่ ลองมึงดูนี่นะ ฉะนั้นเฮาบ่สามารถจะเฮ็ดแบบนี้ได้ เฮ็ดจั่งใดดีล่ะ ร่วม อนุโมทนาเนาะ ร่วมเท่าใดก็ร่วม มีหยังก็ร่วม มีผ้า มีแพร มีต้นกัณฑ์ มีหยังก็ร่วมเพิ่น แล้วก็ขออนุโมทนาชื่นชมยินดีนำแม่ตู้เบิดเด้อข้าน้อย แม่ตู้ได้บุญอันใดก็ข้าน้อยขอมีส่วนบุญนั้นทั้งหมดเด้อข้าน้อยเด้อ แล้วจักหน่อยให้แม่ตู้แบ่งบุญเด้อ จักหน่อยก่อน ให้แม่ตู้แบ่งบุญให้เบิด บ่ให้เหลือเลยนะ เออ เอาหมดเลย แล้วเป็นบริวารของเพิ่นหมด ฉะนั้นเฮาฉลาด ต้องฉลาดเนาะ ตอนนี้นะ มีบุญกฐินอยู่ไส ฟ้าวไป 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 บุญกฐินนี่อานิสงส์แฮงเด้ เออ ไปที่พ่อเพิ่นบ่ให้ไปดังนั่นแหละ เอาสดซะ ฉะนั้นเฮาเฮ็ดกฐินเนี่ย ก็บ่มีเงินมีคำหลายก็ได้ ไปร่วมเอา เป็นเจ้าภาพร่วม ไปโมทนานำเพิ่นเนาะ